안녕하세요. 아고리아를 몇 번 하고 문이 안 안녕하세요. 안전하게 왔어? 뭐야? 기도하지 않았어? 이게 딱 빠지면서 여기가 전력적으로 잘해? 건너편에 그 오른쪽에 옥연전차라고 있어요. 거기서 여생을 보내시면서 조용한 시간에 나라 국정하면서 쓰신 회고록 책이 진비록. 아침다 해주는 거. 회복할 때 복자. 그 다음에 얘도 입자. 그 다음에 승리. 원래 여기 방에서 가서 그러세요? 자, 그 다음에 저기 밑에 여기 마음에 계시고 강당에 올라서 선생님한테 지금까지 공부했는데 축하를 받아요. 또는 일본말로 가면 내용을 그 제대로 알고 있는지 한국말로 그냥 하면은 음성으로 읽어주세요. 예. 그래서 가장 한국적이면서 가장 무서운 것의 역할을 아직까지 감당하고 있는 서울이다. 이렇게 생각해 주시면 되겠습니다. 설명 끝. 살살 쳐. 너무 세게 치면 구멍나. 그래 살살 쳐가 내려가봐. 글자 전부 다 쳐. 이쪽으로 이쪽으로. 그렇지. 조금 더 울어. 조금 더 울어. 살살. 너무 세게 치지 말고. 저 밑에도. 저 밑에. 됐어. 자, 들어봐, 이렇게. 이거 놓고. 후에 들어가. 자, 천천히. 자, 나왔어요. 네개 글자 아래 잡자가 받쳐주고 충효는 옛날에 임금한테 잘못이 저기 승기라 그러는 건데 이제는 나라에서 하라고는 법을 잘 지키는 거야. 그 사회생활을 잘하고 선생님 말도 잘 듣고 그게 바로 충이고 효는 엄마 아버지 말 잘 들으는 거야. 효도 있잖아, 그래. 너 한번 배워봤니? 그리고 요거는 이제 충효라는 거 두일이라는 거고 세계유산 병산서울이 세계유산이야. 그 다음에 병산서울 응? 세계유산 세개 세자 있잖아. 세대 세자 세. 몇세 그때 아, 세계유산 그래서 들어가요. 잘 가져와서 말 잘 듣고 해. 감사합니다.
엄마는 됐고 아빠 이리 와봐요. 왜? 나 열어봤는데 와보세요 엄마 아빠. 똥도 있는데 개똥 같은 거. 엄마 아빠 여기 와. 뭔가 있어? 가격 열어봐. 이런 데를 선생님 혼자 데리고 여기 왔으니 어쨌든 안돼 얘들아 4시 하자. 야 이거 선물 여기에 나온다. 그다음 내 차례다. 아빠 비켜요. 아빠 때문에 머리 못 나갔잖아요. 여기 크로스 신고 와도 좋은 점 있네. 어디로 날아갈지가 모른다고. 아질것 같은데. 나오세요. 걔 나는 나오라고. 내가 지금 라이트 시우리가 더 많이 나갔어. 악영이 악영이. 시우리 1등. 아니 갑자기 암살시켰다. 그렇지. 시우리 이겼어. 다시 하자. 다시 하자. 얘들아 뒤로 당겼다가 밀자. 내 차례 할 때. 샌드백. 샌드백이 아니고 샌드백이야. 샌드백? 지율이 가봐야지. 이제 슬슬 지율이 가봐야지. 출발! 아빠 출발! 아빠 출발. 너무 웃겨. 한 줄로 가야지. 나 근데 렌즈가 더러워서 사진이 뿌옇게 나오는데? 나도 맨날 너무 더러운데. 언니였구나. 제발 비켜주지 않고. 봐봐 은준아. 근데 어깨가 아픈데 왜 휠체어를 가?
준. 대교육과 전체 다 해야 되는 거. 그때 외워놓으니까 아직까지 기억이 나고. 잘 외우게 가르쳤어요. 그 선생님이 여기는 하고